అయితే మనం ఇంతకుముందుకు నేను ఒక పౌల్ట్రీ ఫామ్ వీడియో చేసిన. అయితే చాలామంది మన సబ్స్క్రైబర్స్ తర్వాత వ్యూవర్స్ అందరు కూడా ఇంకా కొంచెం వెరైటీ ఉన్నటువంటి వీడియో చేస్తే బాగుంటుండే, అంటే ఇంకా తక్కువ కెపాసిటీ ఉండే షెడ్ వీడియో అయితే బాగుంటుండే అన్నారు. అందుకోసం నేను మళ్ళీ ఈరోజు వచ్చిన. ఇక్కడ వచ్చేసి ముద్వెన్ విలేజ్, కడ్తాల్ మండలం, రంగారెడ్డి డిస్టిక్. అయితే మనతోటి ఈ పౌల్ట్రీ ఫామ్ రన్ చేస్తున్నటువంటి సత్యం మనతోటి ఉన్నాడు. మరి ఈ షెడ్కి ఎంత ఖర్చు అయింది, తర్వాత కొన్ని విషయాలు అడిగి మనం తెలుసుకుందాం. ఓకే సత్యం, ఇప్పుడు నీకు ఎట్లా ఇది స్టార్ట్ చేయాలని ఎట్లా అనిపిస్తుంది నీకు? స్టార్ట్ చేయాలని కొంచెం వేరే ఫామ్ చూసాను నేను, అంటే ఇంతమందికి లీజుకి తీసుకొని చూసాను. ఓకే, అంటే లీజుకి చేసిన ఎక్స్పీరియన్స్ మీద ఇది చేసిన ఉన్నాడు. ఓకే, అదే లీజు తీసుకోవడం ఎందుకు, మనమే ఒక సొంతంగా వేసుకుంటే బాగుంటుంది అని అనిపించింది. సొంతంగా ఫామ్ స్టార్ట్ చేస్తే ఎట్లా ఉంటుంది అనే ఉద్దేశంతో ఓకే ఇది స్టార్ట్ చేసిన. ఇంకా ఇప్పుడు ఈ షెడ్ ఉంది కదా మనకు, దీని యొక్క విస్తీర్ణం ఎంత ఉంటుంది? విస్తీర్ణం వచ్చేసి పొడుగు ఎంత, ఎన్ని ఫీట్లు? 210 ఫీట్లు. 210 ఫీట్లు. ఓకే, ఇంకా ఇట్లా అడ్డం వచ్చేసి 30 ఫీట్లు. 30 ఫీట్లు లోపల 29. ఓకే, 30 ఫీట్ల వెడితో 210 ఫీట్ల పొడుగు ఉంటుంది. ఓకే, ఈ షెడ్ ఖర్చు ఎంత వచ్చింది సత్యం మీకు? ఖర్చు వచ్చేసి 12 లక్షలు అయింది టోటల్గా. 12 lakhs, 12 లక్షల వరకు వచ్చింది. 12 లక్షల వరకు ఈ షెడ్ కంప్లీట్ చేయడానికి. ఓకే, అంటే మనకు ఎంత అవసరం భూమి ఒకవేళ ఇంత పెద్దది వేయాలంటే? 8 గుంటలు అయితే సరిపోతుంది. అయితే ఇంకా ఇప్పుడు ఏవైతున్నాయో ఈ చిక్స్, ఈ పిల్లలు ఏ కంపెనీకి సంబంధించినవి మనకు? ఈ కంపెనీ వచ్చేసి విరాజ్ కంపెనీ. విరాజ్. ఓకే, అయితే ఈ విరాజ్ కంపెనీ వాళ్ళు మీకు ఎట్లా ప్రొవైడ్ చేస్తారు, ఎట్లా కనెక్షన్ చేసుకుని వెళ్ళిపోతుంది మీరు వాళ్ళతో? ఎట్లా అంటే వేరే ఫామ్స్ ఉన్నాయి కదా, నేను తమ్ముడికి చేసింది కదా, అట్లా ఆ రకంగా కనుక్కుని ఉన్నా ఏ కంపెనీ బాగుంటుంది, ఈ కంపెనీ బాగుంటుంది అంటే ఇది కొన్ని చూసి ఉన్నా వేరే ఫామ్స్ వల్ల. అంటే ఈ విరాజ్ అనే కంపెనీ మోటాలిటీ చాలా తక్కువ ఉంది. ఓకే, అట్లా ఆ విధంగా కనుక్కొని ఇది బాగుంది అని అనుకొని వాళ్ళని కనుక్కుంటే ఇట్లా ఇస్తామని చెప్పారు. ఓకే, కొత్త ఫామ్ స్టేషన్ ఇట్లా మోటాలిటీ తగ్గాలి అంటే ఎట్లాంటి ఇస్తుంటారు వ్యాక్సిన్స్? వ్యాక్సిన్ వచ్చేసి మోటాలిటీ అంటే కంపెనీ నుంచి ఏ గ్రేడ్ చిప్స్ ఇస్తారు, మంచి చిప్స్. ఓకే, ఇలా తయారు కావడం బాగుంటుంది. ఫస్ట్ ఏ గ్రేడ్ ఇస్తారు. తర్వాత నుంచి మోటాలిటీ ఇట్లా అంత ఏం లేదు. అది నుంచి వచ్చేసి ఇంకోటి ఏంటంటే రెస్పాన్స్ బాగుంటుంది. ఇట్లా మోటాలిటీ ఇట్లా పెరుగుతుందంటే ఏమంటే వాళ్ళు వ్యాక్సిన్ ఇది వాడితే బాగుంటుంది. అంటే బీకేసీ ఫార్మలిన్ ఇట్లా వాటర్లో కలపని చెప్తారు. ఒక 1000 లీటర్లకు 100 ml అట్లా కలిపేస్తాం. ఇట్లా ఏం మోటాలిటీ లేదు. ఆ నుంచి వచ్చేసి ఇంకోటి స్ప్రే ఇట్లా ఏమంటారు దాని మీద సేమ్ అదే. అట్లా ఆ రకంగా ఒక మోటాలిటీ లేదు. డైలీ 1 లేదా 2 ఓసారి మరీ ఏమైనా ప్రాబ్లం అనిపిస్తే 5-6 వాడనే ఇమ్మటే రెస్పాన్స్ అయ్యి మంచి రెస్పాన్స్ ఉంటుంది. ఏదైనా ప్రాబ్లం ఉన్న వాళ్ళు ఇమ్మటే వచ్చి దాన్ని మంచిగా చేస్తారు. రెస్పాన్స్ బాగుంది. విరాజ్ కంపెనీ రెస్పాన్స్ బెస్ట్ అనిపించింది. ఈ కంపెనీ చాలా బెస్ట్ ఉంది. అంటే మామూలుగా వెన్కోబ్ కానీ స్నేహ కానీ అట్లా ఎంతమందికి విలాసిత్ చేసిన విలాసిత్. అయితే వీటికి ఫీడ్ ఉంది కదా, ఫీడ్ మొత్తం వాళ్ళే ప్రొవైడ్ చేస్తారు. అయితే ఎట్లా ఫస్ట్ డే నుంచి ఎట్లా ఇస్తారు? ఎన్ని బ్యాగ్స్ అవసరం ఉంటాయి? ఫస్ట్ ఒక 5 days చిన్న ఉంటుంది దాన్ని, చిన్న సైజు. ఓకే, చిన్నపిల్ల తినేటువంటి సైజులో ఉంటుంది. ఆ తర్వాత ఏమైతే ఒక 5 days ఇస్తారు. ఆ తర్వాత కొంచెం దొడ్డు వస్తుంది. దొడ్డు 10 daysకి ఒకసారి చేంజ్ అవుతుంటాం అన్నమాట. ఓకే, డైలీ ఒక చిన్న ఉన్నప్పుడు మా షెడ్ 6,000 షెడ్, 6,000 పిల్లలు పడతాయి ఇందులో. అయితే డైలీ ఇప్పుడు 28 days అయింది కదా, డైలీ ఇప్పుడు ఒక 15 bags ఉంటాయి. డైలీ మార్నింగ్ ఈవినింగ్ అన్నీ కలిపి ఒక డే మొత్తం 15 bags కంప్లీట్. లాస్ట్ షిఫ్ట్ అయ్యే వరకు ఎన్ని బ్యాగ్స్? ఇప్పుడు 6,000 షెడ్కు 380 బస్తాలు ఉంటాయి లాస్ట్ ఎండింగ్. ఓకే, మొత్తం వాళ్ళదే ప్రొవైడ్. ఏం లేదు. ఏమైనా వాటర్ ఒకటి బాగుండాలి,
మెయింటెనెన్స్ కరెక్ట్ చేయాలి. ఓకే. అయితే ఇవి మీకు అంటే ఫర్ కేజీ ఎంత అమౌంట్ కట్టిస్తారు? కేజీకి వచ్చేసి మినిమం 4 రూపీస్ కట్టిస్తారు. 4 రూపీస్. 4 రూపీస్ వాళ్ళ రేటు ఉన్నని లేకపోయినా వాళ్ళకి సంబంధం లేదు. ఓకే, మాకు సంబంధం లేదు. వాళ్ళు 4 రూపీస్ కట్టిస్తారు. రేటు చికెన్ రేటు పెరుగుతుంటే ఇంకో 1 రూపీ బోనస్ అట్లా పెంచుతుంటారు. అట్లాంటివి ఇస్తారు. అట్లాంటివి ఇస్తుంటారు. అంటే ఇప్పుడు మోర్టాలిటీ అనేది తక్కువ ఉంటే మనకి అట్లా ఏంటి బెనిఫిట్ వచ్చే అవకాశం? బెనిఫిట్ ఉంటుంది, కంపల్సరీ ఉంటుంది. మోర్టాలిటీ లేదు కాబట్టి బెస్ట్ ఫార్మర్ కిందకి వచ్చేస్తుంది. దాని నుంచి వచ్చేసి మనకి ఇంకా కొంచెం అమౌంట్ ఎక్కువ ఎఫ్సిఆర్ అంటే ఇప్పుడు దాని ఉంటుంది కదా, తక్కువ తిని వెయిట్ ఎక్కువ పెరుగుతుంది కదా, అట్లా బెనిఫిట్ ఎక్కువ ఉంటుంది కదా. ఓకే, ఈ ఫామ్ అయితే ఇంకా ఒక చాలా మంచి వాతావరణంలో నిర్మించారని చెప్పొచ్చు మనం. బయట వాతావరణం కూడా చాలా బాగుంది. అలాంటి మంచి ప్రదేశం ఎంచుకొని ఈ యొక్క ఫామ్ను ఇక్కడైతే నిర్మించారు వీళ్ళు. ఓకే, ఈ స్ప్రింక్లర్లు డ్రింకర్లు ఉన్నాయి కదా, ఇట్లా ఇవి ఎక్కడి నుంచి మీరు తెస్తారా లేకపోతే ఎవరైనా సప్లై చేసే వాళ్ళు ఉంటారా? ఏం లేదు, మేమే డైరెక్ట్ ఆన్లైన్లో చూసి కంపెనీ ప్రొడక్షన్ చూసి డైరెక్ట్ బుక్ చేస్తాం. ఓకే, ఆన్లైన్లో బుక్ చేస్తే వాళ్ళే తీసుకొస్తారు, వాళ్ళే ట్రాన్స్పోర్ట్ వచ్చేసి. రైట్. ట్రాన్స్పోర్ట్ అంటే మనం అంటే ఏది ఆన్లైన్లో కంపెనీ ఏదైనా ఐడియా? మయూరి కంపెనీ. రైట్, మయూరి కంపెనీలో ఈ యొక్క స్ప్రింక్లర్లు డ్రింకర్లు వచ్చేసి బుక్ చేసాం. ఇక్కడ అది చెన్నైలో ఉంది. ఇప్పుడు ఆల్రెడీ నువ్వు ఒక బ్యాచ్ పంపించేసినావు కదా, ఇప్పుడు సెకండ్ బ్యాచ్ నడుస్తుంది. అయితే ఎట్లా నీకు దీని ద్వారా నీకు కొంచెం బెనిఫిట్ అనిపిస్తుందా? ఎట్లా ఉంది? బాగుంది, బెనిఫిట్ చాలా బాగుంది. వ్యవసాయం అంటే వేరే వ్యవసాయం చేసి అట్లా ఇబ్బంది పడడానికన్నా ఒక ఫామ్ వేసుకొని వేరే బిజినెస్ల కన్నా ఇది చాలా బెటర్ అనిపించింది. ఓకే, అంటే సొంతంగా మనం ఇట్లా ఫామ్ వేసుకొని రన్ చేసుకుంటే చాలా బాగుంటుంది. చాలా బాగుంది. అయితే ఓకే, ప్రస్తుతం ఉన్న యువతకు కొంతమంది ఉపాధి లేక వేరే వేరే ప్రయత్నాలు చేస్తారు కదా, అట్లాంటి వాళ్ళు ఈ ఫామ్ రన్ చేసుకోవచ్చు కదా? చేసుకోవచ్చు, చాలా చాలా బెటర్ అసలు. అన్నిటికన్నా ఇది రైతుకు సంబంధించిన అయితే చాలా బెటర్ అసలు. ఇది అంటే ఎక్కడో పోయి పని చేసుకోకుండా మన సొంత చిలకలో మన విలేజ్ లో ఉండి విశాలమైన వాతావరణం, ఎంత మంచిగా అసలు. పొద్దున ఒకసారి మార్నింగ్ ఉంటుంది, పొద్దున్న లేచి మళ్ళీ సాయంత్రం మొత్తం రెస్ట్ అసలు, అంత ఏముండదు వర్క్. ఓకే, మనం సత్యం ద్వారా ఈ యొక్క పౌల్ట్రీ ఫామ్ సంబంధించినటువంటి పూర్తి వివరాలు తెలుసుకుందాం. ఓకే, మా ఛానల్ చూడండి, నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం కొత్తగా చూసే వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ వెరీ మచ్.